안녕하세요. 산야초나라입니다. 들녘이나 산 초입 부분에 이렇게 자줏빛을 띠는 새순들이 올라옵니다. 푸른색을 띠는 것도 있고 이렇게 자줏빛을 띠는 것도 있습니다. 이 부드러운 새순을 만져보면은 잔털들이 이렇게 무성합니다. 또한 꽃이 필 때는 오른쪽 화면처럼 노란 꽃을 앙증스럽게 핍니다. 바로 꽃다지입니다. 이 꽃다지는 약재로 사용을 할 때는 전초와 이 씨앗은 정력자라고 해서 약초로 사용합니다. 또한 부드러운 순은 나물로 해서 먹습니다. 이 꽃다지는 이렇게 전체에 털이 있고 방석처럼 땅에 찰싹 달라붙어서 겨울을 보내고 봄에 노란 꽃을 피웁니다. 또한 이 꽃다지는 독성이 있다 없다 분분한데 결론은 동의보감에 독성이 없다라고 기록되어 있습니다. 독성이 없습니다. 부드러운 어린순은 데쳐서 나물로 해서 먹고 약간 쓴맛이 있기 때문에 우려내서 나물로 해서 먹고, 이 뿌리까지 전초는 약재로 사용을 할 때는 이 채채 말린 것 1에 4 내지 10g씩 달여서 복용합니다. 또한 씨앗은 정력자라고 해서 어환이나 발열, 심장질환으로 인한 호흡곤란에 사용합니다. 이 꽃다지는 플라보노이드, 사포닌, 시니그린 등 다양한 성분들을 함유하고 있고 영양성분이 아주 풍부합니다. 해서 기관지 질환인 기침이나 가래, 천식, 감기 등을 예방하고 호흡기 개통에 효능이 있고 당뇨나 다이어트, 혈액순환이나 통증 완화, 관절염, 황달, 또 장운동을 촉진합니다. 또한 배변 활동과 변비 등의 예방에 효과가 있고 이뇨, 부종 등의 좋은 효능이 있습니다. 이 꽃다지는 이렇게 방석처럼 꽃필 때 노랗게 피는데 부드러운 새순일 때 비슷한 점나도나물은 꽃필 때 하얀 꽃을 피웁니다. 물론 전체에 털은 있는데 잎이 마주나는 것은 점나도나물, 이렇게 방석처럼 삥 둘러서 나는 것은 꽃다지, 그렇게 다릅니다. 꽃다지였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.